އުނދަގޫވާނެ ދަރިވަރުންނަށް މާކްސް ދޭން. ހަމަ އެގޮތަށް ބުއްދި ގަބޫލު ނުކުރާ ކަހަލަ ވާހަކަތައް ވެސް އެބަހުރޭ ދަރިވަރުން ލިޔެފަ. އެހެންވެ އެވެސް ވަރަށް ބޮޑަށް ތިކުދިން ވިސްނާލަން ޖެހޭނެ ކަމެއް. މިހާރު މިއޮންނަނީ ދުންފަތުން ދުނިޔޭގަ ވެސް ދެބައިކުޅަ އެއްބައި މީހުންނަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން. ކޮންތާކުން ހޯދި ވާހަކައެއް؟ ކޮންތާކުން ދަރިވަރު ހޯދި؟ ކޮން ލިޔުމަކުން؟ ކިހިނެއް ކަށަވަރު ކުރީ ދެބައިކުޅަ އެއްބައި މީހުން އެއީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުންކަން؟ އަނެއްކާ ދުންފަތުން ލިބޭ ގެއްލުންތަކުގެ ތެރޭގަ ސިކުނޑީގެ ކުދިކުދި މައްސަލަ ގިނަވުމާ، ހަޖަމުކުރާ ހޮޅި ހަޖަމު ނުކުރެވޭ ވަރަށް ކާނާ ގިނަވުން ހިމެނޭ. މި ވާހަކަ ކިހިނެއް ބުއްދި ގަބޫލު ކުރާ ކަހަލަ ވާހަކަޔަކަށް ވާނެ؟ އެހެން ބުއްދި ގަބޫލު ކުރެވޭ ކަހަލަ ވާހަކަ ލިޔަން ޖެހޭނެ. އެހެން ނޫނީ ވިއްޔަ އެ ވާހަކަތަކަކީ ހަމަ ބޭކާރު ވާހަކަތަކަކަށް ވާނީ. އެއިން އެއްވެސް ވާހަކަޔަކަށް މާކްސެއް ނުލިބޭނެ. ދެން ދަރިވަރު ކޮންމެސް ވަރަކަށް މައުޟޫޢަށް އިންސާފުކޮށްފަ އޮވެއްޖީވިއްޔާ ކޮންމެސް ވަރަކަށް މާކްސް ދޭނެ އިންސާފުކޮށްފަ އޮތް މިންވަރެއްގެ ނިސްބަތަށް ބަލާފަ. އެހެންވީމަ މިހާ ހިސާބުން ދެން މި ބަލާލަނީ ކުރު ވާހަކައެއް. އެއީ މަޒުމޫނުގެ ބައިން ދެން މި ނިންމާލަނީ މިހާރު މިހާ ހިސާބުން. ދެންމެ ކުރިން ބުނެދިން ވާހަކަތައް ނުވަތަ ނުކުތާތަކަށް ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވިސްނާގެން ތިކުދިންގެ މަސައްކަތްތައް ކޮށްފި ކަމުގަ ވަނީނަމަ ހަމަ ގައިމުވެސް ތިކުދިންނަށް ކުރިއެރުންތަކެއް ލިބޭނެ. މަޒުމޫނެއް މިއޮންނަނީ ފެށުމަކާ ހާލަތެއްގެ މައްޗަށް އިމްތިހާނުގަ ދީފަ. އެއީ އެއްގޮތަކީ ފެށުމަށް ދަރިވަރު މަޒުމޫނު ލިޔުން، ވާހަކަ ލިޔުން. އަނެއްގޮތަކީ ވާހަކަ ލިޔާ ދަރިވަރު ހާލަތަށް ވާހަކަ ލިޔުން. މިހާރު މި ދެގޮތުން ކުރެ ކޮންމެ ގޮތެއްވެސް ދަރިވަރަށް އިޚްތިޔާރު ކުރެވިދާނެ. އެހެންވީމަ ފެށުމަށް ލިޔާއިރުގަ ދަރިވަރުން ވިސްނަން ޖެހޭނެ ކަމަކީ، ފެށުމަށް ލިޔެފަ އޮންނަ ލިޔުންކޮޅު ހަމަ އެއޮތްގޮތަށް ލިޔެލަން ޖެހޭނެ. މިހާރު ބައެއް ދަރިވަރުން ހުރޭ ބައެއްފަހަރު ލިޔެފަ، މިއޮތީ ފެށުމަށް ލިޔެފަ އޮތް ލިޔުންކޮޅު، މި ލިޔުންކޮޅުގެ މި ދިޔައީމާ، މިހާ ހިސާބުން މި ކުރީބައި ނުލިޔެ، މިބައި ލިޔަނީ. އެހެންވީމަ ލިޔުނީމަ ވާގޮތަކީ ފެށުން ގެއްލެނީ، އެހެންވީމަ 1 މާކްސް އެ ދިޔައީ. އެހެންވީމަ ފެށުން ޖެހޭނެ ހަމަ ނަކަލު ކޮށްލަން، ކޮޕީ ކޮށްލަން، ތިކުދިން ކިޔާ ގޮތުން ވެއްޖެ. ކޮޕީ ކޮށްލަން ޖެހޭނެ، ކޮޕީ ކޮށްލާފަ މި ތިކިތައް ނުޖަހާ ހަމަ މިއާ ގުޅުވާލާގެން ލިޔަން ޖެހޭނެ. މިހާރު ފެށުމަށް ވާހަކަ ލިޔާ ކުދިން ވިސްނާލަން ޖެހޭ އަދި ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކައެއް ބުނެލަން ބޭނުން. މިހާރު ކުރީގަ މި ބުނެލަދިނީ ފެށުމަށް ވާހަކަ ލިޔާ ކުދިން މިތަން މި ފެށުމުގަ މިއޮންނަ ވާހަކަ ގުޅުވަން ޖެހޭނެ. ފެށުމުގަ މިއޮންނަ ވާހަކަ ކޮޕީ ކޮށްލަން ޖެހޭނެ ވާހަކަ ބުނެދިނީ. މިބައި ދެން ލިޔާނީ އެކުއްޖާ ކުރީބައި ފެށުމުގެ ބަޔާ ގުޅުވާލާގެން ވާހަކަ ބުނެދިނީ. އަދި ދަރިވަރު ފެށުމަށް ވާހަކަ ލިޔާ ދަރިވަރު ވިސްނަން ޖެހޭނެ ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ނުކުތާއެއް. މިތަނުގަ މިހާރު ފެށުން މިހެން އޮންނައިރު މި ފެށުމުގެ ތެރޭގަ އޮންނާނެ ހިންޓެއް. އެ ހިންޓުން ވާހަކަ ފަށަން ޖެހޭނެ. އެހެން ނޫނީ އެ ވާހަކަ ރަނގަޅެއް ނުވާނެ. ވާހަކަ އެއްކަލަ މައުޟޫ އައުޓް އޮފް ޓޮޕިކަށް ދާ ގޮތަށް ހަމަ ވާހަކަ ވެސް ދާނީ ބޭރަށް. އެހެން މިއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ހުރިހާ ކުދިން ގެޔަށް ގޮސް ނިމުނީއޭ، އަދީލު ވެސް ގެޔަށްދާ، އަދީލު ގެޔަށްދާކަށް ނޫޅޭ، އޭނާ ގެޔަށްދާކަށް ބޭނުމެއްވެސް ނޫނޭ، ގެޔަށް ދިޔައީމާ، ގެޔަށް ދިޔައީމަ ގޭތެރެއިން އޭނަޔަށް ކަންތައްތަކެއް ދިމާވާ ވާހަކަ އަންނަން ޖެހޭނެ. އެތާ އަތިރިމަތީގަ މިސާލަކަށް އެކުއްޖާ އިންދާ މާވަހަރެއް ފެނުނު ވާހަކައެއް ނޫން ދައްކަން ޖެހޭނީކީ. އިނގޭ، ގެޔަށް ދިޔައީމަ އޭނަޔަށް ލިބޭނީ އަނިޔާއެއް، އެހެންވީމަ އަދީލު އިނީ އަތިރިމަތީގަ އިންދަ ފެނުނީ ގޮނޑުދޮށަށް ލެއްގި މާވަހަރެކޭ ކިޔާފަ. މާވަހަރުން ދެން އޭނަ މުއްސަނދިވި ވާހަކަޔާ މިހުރިހާ ވާހަކަތަކެއް ގެނައިމަ އެއީކީއެއް އެދެވެނީ ދުރަށް. އެޔަކުން މާކްސްއެއް ނުލިބޭނެ. އޭނަ ގޭތެރެއަށް ގޮސްގެން ގޭތެރެއިން ކަންތައްތަކެއް ދިމާވާން ޖެހޭނީ. އިނގޭ؟ އެގޮތަށް ވާހަކަ އެ މައްސަލަ މިތަނުގަ އެބަ އާދޭ ހިންޓެއް އެބަ ދޭ މައްސަލައެއް. އެހެންވީމަ މައިގަނޑު މައްސަލަ އުފަންކުރުވަން ޖެހޭނީ ވާހަކައިގެ ފެށުމުގެ ތެރެއިންނޭ. އިނގޭ؟ މިސާލަކަށް ކުއްޖަކު ސްކޫލަށް ދާން ވެގެން ހިނގާފަ ދިޔައްޔޭ، ކޮނޑުގަ ދަބަސް އަޅުވާލައިގެންނޭ، ވިއްސާރަ ދުވަހަކަށް ވާތީ އޭނާ ދިޔައީ ފެންގަނޑުތަކުން ނެއްޓެމުންނޭ، ކުއްލިއަކަށް ކުރިމައްޗަށް ހުއްޓުނީ ކާރެކޭ. އޭނާ އެ ކާރުން ނެއްޓިގެން އޮތް ހަނި ގޯޅިއަކުން ލާފަ ދެވުނު ގޮސް ކުލާހަށް ވަންއިރުގަ ގަޑިޖެހިއްޖެ. ކުލާސް ތެރެއިން ދެން ދިމާވި ކަންތައްތަކަކުން ބޮޑު ހާދިސާއެއް އުފައްދައިގެން ލިޔުނީމަ ރަނގަޅުވާނެތަ؟ ވާހަކަ ރަނގަޅެއް ނުވާނެ. ކޮންތާކުން މައްސަލަ އުފައްދަން ޖެހޭނީ؟ ކާރު. ހުރަސްއެޅި އެއްޗަކީ ކާރު. އެހެންވީމަ ކާރު އަދި ހުރަސްއެޅިޔަސް ކާރުގެ ތެރެއިން ނިކުންނަ މީހެއް ހުރަސްއަޅަން ޖެހޭނީ. އޭނާގެ ކިޔެވުމަށް ނުވަތަ އޭނާގެ މި ދިރިއުޅުމުގެ ކަންތައްތަކަށް އެމީހެއްގެ ނުފޫޒު، އެމީހެއްގެ ސަބަބުން ލިބުނު ގެއްލުންތަކެއް، އެމީހެއްގެ ސަބަބުން ކުރި އަސަރުތަކެއްގެ ވާހަކަ ދައްކަން ޖެހޭނީ. އެހެންވީމަ، ވާހަކައިގެ ފެށުމަށް ފަށާ ކުދިން ފެށުމުގެ ތެރެއިން އަންނާނެ ހިންޓެއް، އެ ތަނުން މައްސަލަ ނަގަން ޖެހޭނީ. ދެން އަނެއް ކަމަކީ ހާލަތަށް ލިޔާ ކުދިން. ހާލަތަށް ލިޔާ ކުދިން ހާލަތު އެއްގޮތަށް ކޮޕީ ކޮށްގެން ނުވާނެ. މިހާރު ފެށުމަށް ލިޔާ ކުދިން މިޖެހެނީ ފެށުން އެއްގޮތަށް ކޮޕީ ކުރަން. އެކަމް ހާލަތަށް ލިޔާ ކުދިން ހާލަތު އެއްގޮތަށް ކޮޕީ ކޮށްގެން ނުވާނެ. އެ އެހެން ވާ ސަބަބަކީ ހާލަތުގަ އަންނާނެ ކުންނުވެސް. އެހެން ހާލަތު އެއްގޮތަށް ކޮޕީ ކޮށްފި ކަމުގައި ނަމަ ވާހަކަ އަދި ކުރިއަށް ގެންދިއުމަށް މާކުރިން ކުންނު އެނގޭނެ. މިތަނުގަ ކޮބާ ކުންނަކީ؟ މިތަނުގަ ކޮބާ ކުންނަކީ؟ އެންމެ ފަހުން އޭނާ ވެގެންދިޔައީ ރާއްޖޭގެ އަމިއްލަ ބޭންކެއް އުފެއްދި ފުރަތަމަ މީހާއަށެވެ. ފުރަތަމަ މީހާއަށެވެ. އެހެންވެ އޭނާ މުއްސަނދިވުމަށްޓަކާ ކުރި އުއްމީދުތައް ހާސިލުކުރުމުގެ ގޮތުން އޭނާ ބޭންކެއް އުފެއްދި ވާހަކަ، އުފެއްދި ފުރަތަމަ މީހާއަށް ވީ ވުން އެއީ ކުންނަކީ. އެހެންވީމަ ހާލަތު އެއްގޮތަށް ކޮޕީކޮށްފި ކަމުގަ ވަނީ ނަމަ މާ ކުރިން ވާހަކަ ކިޔުންތެރިންނަށް އެބަ އެނގޭ ކުންނު. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ޖެހޭނެ އެގޮތަށް ކޮޕީކޮށްގެން ނުވާނެ. ކޮޕީކޮށްފިއްޔާ އެއީ ވާހަކަ އެންމެ ރަނގަޅު ވާހަކަޔަކަށް ވުމުގެ ފުރުސަތު ކުޑަވާނެ. އަދި ކިޔާ ހިތްވާ ކަހަލަ ގޮތަކަށް ހުށަހަޅާދިނުމުގެ ވެސް ދަތިތަކެއް ދިމާވާނެ. ދެން ތިކުދިން ވިސްނާލަން ޖެހޭނެ ވާހަކައިގެ މައިގަނޑު ހާދިސާތައް، ހާދިސާއެއް ފެށުމުގަ އަލިއަޅުވާލަން ޖެހޭނެ. މިހާރު ހާލަތަށް ލިޔާ ކުދިން ފެށުމެއް ފަށާނެ. ހާލަތަށް ލިޔާ ކުދިން ފަށާނެ އަމިއްލަ ފެށުމެއް. އެހެންވެ އެ އަމިއްލަ ފެށުން ފަށާ ކުދިން ޖެހޭނެ އަބަދުވެސް ވިސްނަން ހާދިސާއެއް، މައިގަނޑު ހާދިސާއެއް އަލިއަޅުވާލައިގެން ލިޔަން ޖެހޭނެ. އެހެންވެ ދެންމެ މި ދައްކާލި މައިގަނޑު ހާދިސާ ތިކުދިންގެ ސިކުނޑީގަ. އެހެން ކުދިންނެކޭ އެއްގޮތަށް ރަމީޒު ވެސް ސްކޫލަށް ދާން ބޭނުންވިއޭ. ރީތި ހުދު ޔުނީފޯމެއްގެ ވިދާ ބަބުޅާ ކަޅު ކުލައިގެ ބޫޓަކަށް އަރައިގެންނޭ، ފޮތްދަބަސް ކޮނޑުގަ އަޅުވާލައިގެންނޭ. އެހެނަސް ކުރާނީ ކީއްހެއްޔޭ؟ އެ ނަސީބު ރަމީޒަށް ލިބިފައެއް ނުވޭ. ތަންތަންކޮޅުން ވީދިފާ، ވީދިގެން ގޮސްފާވާ ސޯޓުބުރިއަކާ ހަސްފެންނެ ގަމީހެއް ލައިގެން މާމާގޭ ބޭރުގާ ހުރި އުމުރުން 12 އަހަރު ވެސް ނުފުރޭ ކުޑަކުޑަ ރަމީޒު ދުވެފާ ގޮސް ގެޔަށް ވަނީ ރޮމުންނޭ. އޭނަ ފަގީރު ހާލަތު އަންގާދެވޭ އެބަ. ދެން މި ހާލުގަ އޭނަ ކިޔެވޭނެ ގޮތެއް ނެތީ އޭނަގެ ފަގީރުކަމުން. އެހެންވެ އެއޮތީ އެއްކަލަ މައިގަނޑާ ނުވަތަ މައިގަނޑު ހާދިސާޔާ ގުޅުވާލައިފަ އެހާ ހިސާބުން އެ އޮންނަނީ ފެށުން ފަށާފަ. ދެން މިހެން އުޅެނިކޮށް އޭނަޔަށް މިސާލަކަށް މި ދިމާވަނީ މާލެއިން އަންނަ ތަނަވަސް ބަޔަކު އައިސްގެން އޭނަ ގެންދަނީ، ގެންގޮސްގެން އެމީހުންގެ ތެރޭގަ ހުރެގެން އޭނަ މި މީހަކަށް ވަމުން މިދަނީ. އެހެންވެ އެގޮތަށް މި މައިގަނޑު ހާދިސާޔާ ފެށުމާ ގުޅުވާލެވެން ޖެހޭނެ. އިނގޭ؟ އެކަމަށް ވިސްނަން ޖެހޭނެ ހުރިހާ ކުދިން ވެސް. ގުޅުވާ ނުލެވެންޏާ އެއީ ދެރަ ކަމެއް. ދެން ހަމަ އެއާއެކީގަ ވިސްނާލަން ޖެހޭނެ ތިކުދިން މައިގަނޑުގަ ބުނާ ވާހަކަ، މައިގަނޑުގަ ބިނާކޮށްފަ ހުރި ވާހަކަތަކުން ބައިބައި ނުގެއްލި ދާގޮތަށް ގެންނަން. ބައިބައި ނުގެއްލި ދާގޮތަށް ގެންނަން ޖެހޭނެ. ހަމަ އެއްކަ ހާލަތު މި ނަގަނީ. އެއީ ތިކުދިންނަށް ވިސްނާދިނުމަށްޓަކާ. މިސާލަކަށް ރަމީޒު ހަނދާން ހުންނަން ފެށީއްސުރެވެސް އޭނާ ދިރިއުޅުން ވަރަށް ނިކަމެއްޗޭ. އޭނާ މުއްސަނދިން އުޅޭ ގޮތާ މީހުން ދިރިއުޅުން ހުންނަ ގޮތް ތަޖުރިބާ ކުރެވުނެ. މިހެން ވުމުން މުއްސަނދިވުމުގެ ޚިޔާލު ރަމީޒުގެ ހިތުގަ އުފެދެން ފަށައިފި. މުއްސަނދިވުމުގެ ޚިޔާލު އޭނާގެ ހިތުގަ އުފެދެން ޖެހެނީ ކިހިނެއްވެގެން؟ އޭނާގެ ހިތުގަ އުފެދެން ޖެހެނީ މުއްސަނދިން އުޅޭ ގޮތާ އެ ހުންނަ ގޮތް، މުއްސަނދިން އުޅޭ ގޮތް ތަޖުރިބާ ކުރެވިގެން. މުއްސަނދިންގެ ބައެއްގެ ގާތަށް ގޮސްގެން ނުވަތަ މުއްސަނދިން އުޅޭ ގޮތް ފެނިގެން ނުވަތަ އޭނަ މުއްސަނދިންގެ މި ނޯކިރީއަކަށް އުޅެގެން އެކަންކަން އޭނަ މަސައްކަތްކޮށްގެން އެ ވެށީގެ ތެރެއިން އޭނަޔަށް ފެންނަ ކަންތައްތަކުން ޚިޔާލު އަންނަން ޖެހޭނެ. އެހެންވީމަ، ބައިބައި ދޫކޮށްލައިގެން ނުވާނެ އެއްވެސް ހާލެއްގަ އެބައިތައް ދޫކޮށްގެން ނުވާނެ. މިހާރު މުއްސަނދިން އުޅޭ ގޮތް އެމީހުން ދިރިއުޅުން ހުންނަ ގޮތް ތަޖުރިބާ ކުރެވެން ޖެހޭނެ. މުއްސަންޖެއްގެ ކާރީގަ އޭނަ ކިޔަވަން ހުރިއިރުގަ އޭނަޔަށް ފެނިދާނެ އެގޭގަ އުޅޭއިރުގަ އެމީހުން އުޅޭ ގޮތް. އެމީހުން ލާ މި ގެންގުޅޭ އަންނައުނު. އެހެން މިކަހަލަ ތަފާތު ގޮތްގޮތަށް އޭނަޔަށް ތަޖުރިބާ ކުރެވިދާނެ. އެ ތަޖުރިބާގެ ތެރެއިން ވާހަކަ އަންނަން ޖެހޭނީ މައިގަނޑު ހާދިސާ ބިނާ. އެހެން އެ ބައި ދޫކޮށްލާފަ އެގޮތަށް ގެނެސްގެން ނުވާނެ. އެގޮތަށް ގެނެސްފި ކަމުގަ ވަނީނަމަ އެ ކުއްޖަކަށް އެންމެ އެކަށީގެންވާ ގޮތަކަށް އެ މާކްސް ނުލިބޭނެ. ދެން ވާހަކައިގަ ޕްލޮޓެއް އޮންނަން ޖެހޭނެ. ޕްލޮޓް އެއީ ވާހަކައިގަ އޮންނަން ޖެހޭނެ. ކުރު ވާހަކައެއްގަ ވެއްޖެ މައްސަލައެއް މައިގަނޑު އެއް މައްސަލައިގެ މައްޗަށް މި ދިޔެވެނީ. އެހެންވީމަ މައިގަނޑު މައްސަލައެއް އޮންނަން ޖެހޭނެ. ހާދިސާއެއް، ރަނގަޅު ހާދިސާއެއް އޮންނަން ޖެހޭނެ. މިސާލަކަށް ޕްލޮޓަކީ ވާހަކައެއްގެ ހިނގާ ކަންތައްތައް އެއްކަންތަކާ އަނެއް އެކަންތައް ހިނގާ ތަރުތީބުން ގެނެސްދިނުމޭ. މިސާލަކަށް ހާދިސާއެއް އޮވެފަ، އެ ހާދިސާ ހިނގާ ތަރުތީބަކުން ގެނެސްދޭން ޖެހޭނެ. އެހެން ނުގެނެވޭ ކަމަށް ވަންޏާ އެއީ ވަރަށް ދެރަ ގޮތެއް. މިސާލަކަށް ވާހަކަ ފެށޭ ހިސާބު. މިސާލަކަށް މި ދައްކާދެނީ ނަމޫނާ. ފެށޭ ހިސާބަކީ މިސާލަކަށް ބަޔަކު މީހުން މަހަށް ފުރި ހިސާބު. ކޮބާ ކުންނަކީ؟ އިންޑިއާ ކަނޑުގެ ސިފައިން އެމީހުން ސަލާމަތްކުރާ ހިސާބު. އެހެމަ މަހަށް ފުރި ހިސާބާ އިންޑިއާ ކަނޑުގެ ސިފައިން އެމީހުން ސަލާމަތްކުރާ ހިސާބާ ދެމެދުގަ ހިނގާދާނެ ބައިވަރު ކަންތައްތަކެއް. އެހެމަ އެ ކަންތައްތައް ތަރުތީބުން ގެނެސްދޭން ޖެހޭނެ. ތަރުތީބުން. ތަރުތީބު އޮޅުވާލައިގެން ނުވާނެ. ތަރުތީބުން ގެނެސްދޭން ޖެހޭނެ. ތަރުތީބުން ގެނައުމަށްޓަކާ މިސާލަކަށް މަހަށް ފުރި، ދެން އެމީހުންނަށް މި ދިމާވި ގޮތަކީ އެމީހުން ބެހުނީ. ވިއްސާރަވެ ކަނޑުގަދަވެއްޖެ، އިރުއޮއްސިއްޖެ. އިރުއޮއްސުމުގެ ސަބަބުން އެމީހުންނަށް ދެވޭ ނުދެވޭ ދިމާއެއްވެސް އެމީހުންނަކަށް ނުވެން އެނގުނު. ދެން މީހުން އެއުޅުނު ގޮތާ، އެރޭގެ ބިރުވެރިކަމާ، ތިކުދިންގެ އަތުގަ އެބައޮތެއްނު. ކަނޑު ގަދަ ކިތަންމެ ވަރަކަށް ވެސް ކުރެވޭ. ތިކުދިންގެ އަތުގަ އޮންނާނެ ބާރު. މިސާލަކަށް މީހަކު މަރާލަން ބޭނުމިއްޔާ މަރާވެސް ލެވޭނެ. އެހުރިހާ ބާރެއް ތިކުދިންގެ އަތުގަ އެބަ. މުޅި ދޯނީގެ ވަށައިގެން ކޯމަސްތަކާ އެއްޗިހި ފުމެ ނަގަން ވެސް ތިކުދިންނަށް އެބާރު ވެސް އެބަ. އެހެމަ ކިޔުންތެރިން ވާހަކައިގެ ތެރެއަށް ގެނައުމަށްޓަކާ އެހުރި ހުރިހާ ބާރުތަކެއް ތިކުދިންނަށް މުޅިން ދޫކޮށްލާފަ އޮންނައިރު ކީއްވެހޭ ނުގެންނަވީ؟ އެކަމަކު ތަރުތީބުން ގެންނާށޭ. ދެން އެ އައިސް އެންމެ ފަހުން ނިމެންޖެހޭނީ ކުންނަކާ ހަމަޔަށް ދާންޖެހޭނީ ސަލާމަތްކުރާ ހިސާބެއް. އެހެމަ ސަލާމަތްކުރާ ހިސާބު އެ ދާއިރުގަ ވެސް ރަނގަޅަށް ރީތިކޮށް ގެންނަން ހަނދާންކުރާށޭ ހުރިހާ ކުދިން ވެސް. ދެން ދަރިވަރުން ލިޔާ ވާހަކަތަކުގަ ދިމާވާ މައްސަލައެއް މީ. ދަރިވަރުން ލިޔާ ވާހަކަތަކުގަ ދިމާވާ މައްސަލައެއް މީ. އަދި މައްސަލައެއް ޖެހިގެން މި އުޅެނީ އިނގޭ. ދަރިވަރުން ލިޔާ ވާހަކަތަކުގަ ދިމާވާ މައްސަލައެއް މީ ވާހަކަ ކިޔާދޭ ފަރާތް ބަދަލުވުން. ވާހަކަ ކިޔާދޭ، މިސާލަކަށް ވާހަކައެއް ލިޔާނީ ފުރަތަމަ ފަރާތުގެ ނަޒަރާ ތިންވަނަ ފަރާތުގެ ނަޒަރު. އެހެން އަހަންނޭ ކިޔާގެން އެގޮތަށް ފަށާ ދަރިވަރު ނަން އެ ލިޔަނީ އަހަރެންނޭ ކިޔާ ކަމަށް ވަންޏާ ފުރަތަމަ ފަރާތުގެ ނަޒަރު. އެ ދަރިވަރު ވަކި ހިސާބަކުން ވާހަކަ ލިޔަމުން ގޮއްސަ ތިންވަނަ ފަރާތުގެ ނަޒަރަށް ދިޔާމަކަ އެއީކީ ވާހަކަ އަދި އެންމެ ރަނގަޅަކަށް ނޫން އެ ގެންދެވެނީކީ. އިނގޭ ވާހަކައިގެ ނެރޭޝަން ބަދަލުވަނީ. އެހެންވީމަ ވާހަކައިގެ ނެރޭޝަން ބަދަލުކޮށްގެނެއް ނުވާނެ. ވާހަކަ ހުށަހަޅާދޭ ނަޒަރުން ހުށަހަޅާދޭން ޖެހޭނެ. ތިންވަނަ ފަރާތުގެ ނަޒަރުން ހުށަހަޅާދޭ ކަމަށް ވަންޏާ ތިންވަނަ ފަރާތުގެ ނަޒަރުން. ފުރަތަމަ ފަރާތުގެ ނަޒަރުން ވެއްޖެ ފުރަތަމަ ފަރާތުގެ ނަޒަރުން. އެގޮތަށް ތިކުދިން ހަނދާން ކުރަން ޖެހޭނެ. އިނގޭ؟ މައިގަނޑު ހާދިސާ ކުއްލި ކުއްލިއަށް ގެނެސް ހުރޭ ބައެއް ދަރިވަރުން. އެގޮތަށް ގެނެސްގެން ނުވާނެ. މައިގަނޑު ހާދިސާ ކުއްލި ކުއްލިއަށް ގެނެސްގެން ނުވާނެ، އެހެން ނުގެންނާށޭ. މިސާލަކަށް އެކްސިޑެންޓުގަ އަހަރެންނަށް ލިބުނު އަނިޔާ ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭ. މި ހިތާމައިގަ ބައިވެރިވެ އަހަރެން ބެލެހެއްޓި އަހަރެންގެ ބޮޑުދައިތައޭ. ބޮޑުދައިތަ އެ އުފުލި ބުރަޔަކީ އަހަރެންގެ ހިތުން ފިލާގެން ދާނެ ކަމެއް ނޫނޭ. ކުއްލި ކުއްލިއަށް ގެނޭ މިބުނާ ވާހަކަ ބަލާ މިތަނުން. މިހާރު މިއޮތީ އަނިޔާ ލިބުނު ވާހަކަ، ބޮޑުދައިތަ ބެލެހެއްޓި ވާހަކަ، ދެ ހާދިސާއެއް، ދެ ކަމެއް. ދެ މައްސަލައެއް އެއޮތީ އުފައްދާ ކުއްލިއަކަށް. އެއް ޖުމްލަ ބުނެފަ އަނެއް ޖުމްލައިން ވެސް މައްސަލައެއް. ހާދިސާ. އެހެން ނުގެންނާށޭ. އެހެން ގެނަސްގެންނެއް އެކަށީގެންވާ މާކްސެއް ނުލިބޭނެ. ބަލާ މިތަނުގަ މިހާރު އެކްސިޑެންޓުގަ އަހަރެންނަށް ލިބުނު އަނިޔާ ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭ. ކޮބާ އޭނައަށް ލިބުނު އަނިޔާއަކީ؟ ބަޔާނެއް ނުކޮށްދޭ. ހަސްފަތާލުގަ އޮތް ވާހަކަ، މިސާލަކަށް އެތައް ތަނަކުން ބިންދާގެން ދިޔަ ވާހަކަ. އޭނަ އެ އުފުލި އަނިޔާ ލިބިގެން އޭނަ އުޅުނު، އޭނަ އުފުލި ވޭން. މީން އެއްވެސް ކަމެއް ބަޔާނެއް ނުކޮށްދޭ. އަނިޔާތަކެއް ލިބުނޭ ހަނދާން ނުނެތޭ ވަރު އަނިޔާތަކެއް ކިހާވަރެއްގެ އަނިޔާތަކެއް ކަމެއް ނޭނގެ. އެހެން ގެނަސްގެން ނުވާނެ. ދެން މި ބުނަނީ، މި ހިތާމައިގަ ބައިވެރިވެ އަހަރެން ބެލެހެއްޓީ ބޮޑުދައިތަ. ބޮޑުދައިތަ އޭނަ ބެލެހެއްޓުމަށް ކުރީ އުފުލީ ކިހާ ވޭނެއް؟ ކޮން ކަންތައްތަކެއް ކުރީ؟ އެހެންވީމަ އެއް ހާދިސާ ނިންމާފަ އަނެއް ހާދިސާއަށް ދާނީ. މިހާރު އެކްސިޑެންޓުގަ އޭނަ ހަނދާން ނުނެތޭ ވަރުގެ އަނިޔާތަކެއް ވިއްޔާ އެ ވީ އަނިޔާތައް ރީތިކޮށް ކިޔާދޭން ޖެހޭނެ. ރީތިކޮށް ގެނަސްދޭން ޖެހޭނެ. ތަރުތީބަކުން ގެނަސްދޭން ޖެހޭނެ. ހަމަ އެއާއެކީގަ ދެން އެ ހާދިސާ ކިޔާ ދީފަ އަނެއް ހާދިސާއަށް ދާނީ. ބޮޑުދައިތަ ބެލެހެއްޓި ވާހަކަ. އެ ހާދިސާ ވެސް ރީތިކޮށް ކިޔާދޭން ޖެހޭނެ. އެހެންނޫނީ އަދި ވާހަކައެއް ލިޔަން އިށީނދެފަ އަދި ކަރުދާސް މައްޗަށް އަކުރުތަކުން އިބާރާތް ކުރިޔަކަސް އިނގޭ، ކަކުލު ހުޅުން ވާގި ދާވަރަށް ވެސް އިބާރާތް ކޮށްލެވިދާނެ ރީތިކޮށް ފަށުވިކޮށް ސާދާކޮށް. އެކަމު މާކްސް ލިބޭނީ ވަކި އުސޫލުތަކެއްގެ މަތިން ލިޔުނީ. އެކަން ހަނދާން ކުރައްޗޭ ހުރިހާ ކުދިން ވެސް. ވާހަކާގަ ދެކެވޭ ވާހަކައެއްގަ، މި ވާހަކާގެ ތެރޭގަ ޑައިލޮގް ނުވަތަ ދެކެވޭ ވާހަކައަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ވާހަކާގެ ތެރޭގަ މިސާލަކަށް ކެރެކްޓާ ނުވަތަ ޝަޚްޞިއްޔަތު އެއީ ކޮން ސިފައެއްގެ މީހެއްކަން، އޭނަގެ މިޒާޖަކީ ކޮންކަހަލަ މިޒާޖެއްކަން، މިކަންކަން އަންގާދޭނެ. ވަރަށް ރުޅިގަދަ، ވަރަށް އޯގާތެރި، ވަރަށް މަޑުމައިތިރި، ވަރަށް ހިތްހެޔޮ. މި މީހާއަކީ ކޮންކަހަލަ މީހެއްކަން ވެސް އަންގާދެވިދާނެ ޑައިލޮގްގެ ތެރެއިން. އަދި ތަފާތު މައްސަލަތައް އުފަން ވެސް ކުރުވިދާނެ ޑައިލޮގްގެ ތެރެއިން. އެކަމަކު، އެހާ ބާރުގަދަ، އެހާ މުހިއްމު އެއްޗެއް ޑައިލޮގަކީ. ކިޔުންތެރިން ވާހަކާގެ ތެރެއަށް ގެނައުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަން. އެކަމަކު ތިކުދިން ހަނދާން ކުރަން ޖެހޭނެ ޑައިލޮގް ލިޔަން ޖެހޭނީ ޑައިލޮގް ލިޔާ ގޮތަށް. މިހާރު މިތަނުގަ ކޮމާކޯޅިއެއް ޖަހާ މި އޮންނަނީ މީ ޑައިލޮގެއް ނޫން. އެހެން މިގޮތަށް ޑައިލޮގް ނުލިޔުން މަން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރައްޗޭ.